못 죽어서 안달인 사람이었네 난 하루 종일도 싸울 수 있어 금방 끝내주지 좋아 이건 내가 이겼네 난 혼자 다녀 그 편인 모두에게 말이야 내 인생의 주인은 바로 나야 누구도 뭐라 할 수 없지 이젠 누구의 짓도 받지 않아 절대 바보가 아니라면 겁 좀 먹었을걸 어딘 나가 보시지 약점 없는 사람은 없어 그걸 누리면 돼 이런 실력으로 나한테 덤비는 거야? 아 아 아 으윽